เหลียวเบิ่งเณรน้อยๆ แต่เฮาคิดว่าเป็นลูกเฮา มันเป็นตาเหลือโตนบ่ล่ะ แม่นเบิด มันตาเหลือโตน เขาบ่ทันรู้จักทางไปทางมา เขาบ่จักที่พึ่งเด้ ถ้าเฮาบ่เป็นที่พึ่งให้เขา ถ้าเฮาบ่เอาธรรมะ เอาความจริง นำความจริงของชีวิต ของความทุกข์ ของความยาก ของความลำบาก หาอยู่หากิน ของความที่ดิ้นรนขวนขวายไปตามกิเลสตัณหาเจ้าของเอง สื่อสารให้เขาเข้าใจ อธิบายให้เขาเข้าใจ ชีวิตเป็นทุกข์แบบใด แล้วก็โทษของความเห็นแก่ตัวเป็นแบบใด โทษของการฆ่า การลัก โทษของอารมณ์ พอใจหรือบ่พอใจนี่ โทษของการโกหก ทำให้ผู้อื่นเสียชีวิตและทรัพย์สิน โทษของการดื่มสุราเมรัยตลอดทั้งของเครื่องดองของมึนเมา ทำให้ขาดสติ มีโทษแบบใด เฮาบ่ถึงว่าสวรรค์นรกสิมีหรือบ่มี แต่เฮาอธิบายในปกติโดยปัจจุบันชีวิตนี่ มันก็สามารถเห็นได้ คือว่าถ้าไปทำผิด ไปปล้น ไปจี้ ไปฆ่า ไปลัก ไปทำตามอารมณ์อำเภอใจของเจ้าของเอง เป็นทุกข์แบบใดนะ ไปจี้ตั๋วให้ผู้อื่นเสียชีวิตและทรัพย์สิน หรือไปดื่มสุราเมรัยตลอดเครื่องดองของมึนเมา เฮ็ดให้ขาดสติ เฮ็ดอิหยังก็ผิดพลาดจั่งซี้ ถ้าผิดพลาดไปแล้ว เฮ็ดให้ผู้อื่นเดือดร้อน ความเดือดร้อนก็ตกมาสู่ตัวเองนั่นแหละ คือจั่งเห็นบ่เขาติดคุก เห็นบ่เขาถูกประหาร เห็นบ่คนขาดสติ กินเหล้าเมายา ทะเลาะวิวาท ยิงกัน ฆ่ากัน ถ้าบ่ตายก็ติดคุก แต่ว่าติดคุกก็พิการไป นั่นแหละ ให้เอาความจริง ให้เอาธรรมะ ให้เอาวิชารักษาตนเอง ไปปกป้อง ไปคุ้มครองตัวเอง ก็โดยตัวเองนั่นแหละ พระพุทธเจ้าก็สั่งสอนแสดงมานานแล้ว แต่เฮาบ่ได้ศึกษาสิ่งทั้งหลายเหล่านั้น มาไว้เป็นเครื่องปกป้องคุ้มครองตัวเอง ในระดับของชีวิตที่มีครอบครัวอยู่ เฮาทำมาหากินก็เป็นธรรมดา ความทุกข์ความยากลำบากหลายๆ อย่างในความบ่มีที่ตัวเองเฮ็ดไว้นั่นแหละ ก็เลยได้ต้องฆ่าสัตว์มาเป็นเครื่องยังชีพ เลี้ยงชีพ แต่ว่าอย่าไปฆ่าคน ลักนี่ก็อย่าให้เฮ็ด ทำตามอารมณ์อำเภอใจ ข้อกาเมนี่คืออารมณ์อำเภอใจเจ้าของเองเด้ บ่ได้แม่นว่าผิดลูกผิดเมีย หรือว่าข่มขืนเขา หรือไปผิดนั่นนี่ประเวณีหยัง บ่แม่นแค่นี้เด้ คำว่ากาเมนี่ ทำตามอารมณ์ความยินดีพอใจของเจ้าของเอง เอิ้นว่าเอาแต่ใจ พอใจในรูปเนี่ย โอ้ กูมักอีนี่ เขาไปจีบเขาบ่ได้ เขาไปข่มขืนเขา อันนี้อย่างหนึ่ง เห็นบ่ล่ะ พอใจในรูป ในรส ในกลิ่น ในเสียง ในสัมผัสทางกาย แล้วก็บังคับข่มเหงผู้อื่น เฮ็ดตามอารมณ์ตัวเอง เนี่ย ข้อ 3 มันบ่ได้แปลแค่ว่าแค่นั้นเด้ 20 นัยยะ 20 อย่างที่เฮาต้องทำความเข้าใจให้มันแจ้ง นั่นแหละ การโกหกจั่งซี้ โทษของความโกหกหลอกลวง เฮ็ดให้เจ้าของเองบ่มีความน่าเคารพศรัทธา บ่มีความน่าเชื่อถือ ไปติดต่อการงานอันนั้นอันนี้จั่งซี้ ผิดพลาดครั้งหนึ่ง ครั้งสอง ครั้งที่สาม เขาบ่เชื่อถือเด้บัดนี้ ก็เลยบ่ได้รับความร่วมมือ ไป เขาก็บ่อยากเอามาเฮ็ดงานนำเด้ แต่คนขี้ตั๋วล่ะเนาะ มันเสียเวลาของเขา เนี่ย ใจฮู้โทษ ถ้าเฮ็ดให้ผู้อื่นเสียชีวิตและทรัพย์สิน ติดไปทางคุก ไปทางก่อเกิดความอาฆาตบาดหมางกัน ไปทางทำลายกันเด้บัดนี้นะ ข้อที่ 5 นี่ เห็นเร็วๆ เลยโลด ข้อที่ 5 คือว่า เฮ็ดให้ตัวเองขาดสติ ขาดสติด้วยการดื่มสุรา ขาดสติด้วยการกินยาบ้า เฮโรอีนของมึนเมาทำให้ขาดสติ หยังกะซ่าง มันสิซื่อว่าใดกะซ่าง แต่ควบคุมตัวเองบ่ได้ ควบคุมสติตัวเองบ่ได้นะ เรียกว่าเมรยมัชฌปมาทั้งเบิดนั่นแหละ มัชฌปมา แปล ปมามาแปลว่าประมาท ทำให้ขาดสติเกิดความประมาท แล้ว เมามาแล้วอยากว่าหยังก็ว่า อยากเต้นก็เต้น อยากฟ้อนก็ฟ้อน แม่นบ่ อยากไห้ก็ไห้เด้ หัวก็หัวเด้ อยากบ่เกรงใจไผ อยากเปิดเพลงดังๆ อยากฮ้อง อยาก แทะเล็มลนลานกับไผก็ได้ อยากลามกกับไผก็ได้ อย่างเป็นซั่นแหละ บัดนี้ถ้าสิกินอิหยังนั่นนี่ ประเภทกินหิว อยากไปลักของไผมากินก็ลัก นั่น อยากไปฆ่าสัตว์มาเป็นกับแกล้มสุรา จั่งซี้ก็เฮ็ดเด้ เลยผิดเบิดเลยทั้งห้านั่นแหละบัดนี้ นั่นแหละ ก็เฮาก็นำความจริง อันนี้คือโทษ อันนี้คือประโยชน์ ให้กับลูกหลานเฮาเองตั๊ว ถ้าฮักเขา สิ่งที่ดีที่สุดสำหรับคนที่เฮาฮักก็คือธรรมะ ธรรมะด้านการครองชีพ ดำรงชีวิตโดยการเป็นคนขยันซะ ซื่อสัตย์ซะ ประหยัดอดทนซะ จะคบคนพาล จะเป็นพาลซะเอง มีความอด มีความทน มีความเพียรซะ แล้วก็ให้เห็นความจริงในการใช้ชีวิตนะ บอกไป ทุกคนใช้ชีวิตเกิดมา หาอยู่หากินไปแค่ตายนี่แหละ แล้ว ทีนี้ก็ เพิ่นก็สอนเฮาอยู่ตั๊วว่าใช้ชีวิตพอประมาณปานกลาง มัชฌิมา ให้เป็นจั่งซั้น นำสิ่งที่ดีที่สุดให้กับลูกหลาน นำสิ่งที่ดีที่สุดให้กับญาติพี่น้อง นำสิ่งที่ดีที่สุดให้กับหมู่พวก กัลยาณมิตร จั่งซั้น โดยเอาธรรมะนี่คือสิ่งที่ดีที่สุด ถ้าเข้าใจว่ายศถาบรรดาศักดิ์อำนาจ ยศถาบรรดาศักดิ์อำนาจตลอดทั้งทรัพย์สินและเงินทองดีที่สุดแล้ว คนทั้งโลกมันสิเข้าใจส่ำนั้น คือคนที่บ่เห็นความจริงสิเข้าใจส่ำนั้น รวย มี เขาเอิ้นว่ามีบารมีโลดเด้ มันบ่ได้เกี่ยวกันเด้กับหั่น ว่าเฮาบ่ทันได้เอิ้นเด้จั่งซั้น แค่รวย เพราะฉะนั้นพระพุทธเจ้าก็เอาทรัพย์สมบัติสิ่งทั้งหลายเหล่านี้ให้พระราหุลนั่นตั๊ว พุ้นเพิ่นเล็ง คือจั่งพระราหุลนี่ค่ะ ถ้าสิพูดถึงเรื่องว่าความรัก เพิ่นก็รักสูงสุด เพิ่นฮักพระราหุลก็ฮักสูงสุด ฮักพระนางพิมพาก็สูงสุด พ่อแม่ก็สูงสุด ญาติสนิทมิตรสหายก็สูงสุด เอาไปเอามาเลยฮักทุกคนสูงสุด ทุกคนเลยเด้ เทวทัตก็ฮักสูงสุดเด้ เพิ่นห้ามเทวทัตนี่ สูงสุดกว่าหมู่เลยในการห้ามเทวทัต บ่ให้ทำเฮ็ดสงฆ์แตกแยกมั่ง บ่ให้คิดผิดนั่นนะ ห้ามหลายกว่าหมู่ ธรรมดาแล้วพระพุทธเจ้าบ่ห้ามผู้ใดถึงสามครั้ง สองครั้ง ครั้งที่สามไม่มี ไอ้ห้ามเทวทัตนี่จัก 16 ครั้งพุ้นเด้ ก็แสดงว่าฮักสูงสุดคือกันนะ คือพระอานนท์ถามนั่นแหละ ว่าพระพุทธเจ้าข้า ระหว่างพระราหุลกับเทวทัต ผู้พยายามที่ทำลายพระองค์มาตลอด พระองค์นั้นปันใจให้กับใครมากที่สุด บ่มีการปันใจ เรารักสูงสุดเสมอกัน ป๊าด ดูมันธรรมดาเด้เนาะ เสมอกันไหม จั่งซั้นแหล้ว นั่นแหละจั่งว่าสิ่งที่มีค่าสูงสุดก็คือธรรมะเด้อ บ่แม่นแนวอื่น ถ้าเฮาเข้าใจความจริงของชีวิตได้แล้ว แล้วก็เป็นไปตามสัมมาทิฏฐิได้แล้ว มีความเห็นถูกต้องตามความเป็นจริง ความเชื่อกับความจริงจริงคนละอย่าง นั่นแหละ จั่งว่าเฮาต้องเฝ้าแสดงแล้วแสดงอีก พูดแล้วพูดอีก เรื่องสัมมาทิฏฐิ ทิฏฐิแปลว่าความเห็น แปลว่าความคิดเห็น สัมมาคือถูกต้องตามความเป็นจริง โดยธรรมชาติ บ่ว่าสิเป็นเรื่องของกรรม คือการกระทำ การกระทำอันเป็นของใหญ่กว่าหมู่เลย เป็นต้นเหตุผลกรรม ก็คือจิตเจตนานั่นเอง คือความคิดนั่นแหละ คิดโดยมีอารมณ์บ่ นี่นะ นั่นแหละ ถ้าเฮาความคิดถูกต้องตามความเป็นจริงแล้ว สัตว์โลกเป็นไปตามกรรม ผู้ใดคิดแนวใดก็สิว่าแนวนั้น คิดแบบนั้น เฮ็ดแบบนั้น เว้าแบบนั้น แต่ว่าฮู้จักบ่ว่าอันนี้เป็นโทษ อันนี้เป็นประโยชน์ นี่ บัดนี้ฮู้จักแล้ว อันนี้เป็นโทษ โทษทั้งโลกนี้และโลกหน้า อ๋อ มันก็ถอยออกมาตั๊ว ประโยชน์กับประโยชน์ทั้งโลกนี้และโลกหน้านี่ก็ถอยออกมาเหมือนกัน นั่นแหละ จั่งว่าเฝ้าพยายามนำความจริง นำธรรมะอันนี้แหละ ออกแสดง ทุกๆคน เฮาบ่ซังไผจักคนเลย ฮักเบิดทุกคนเลย เสมอกันเลย แต่ซังก็ไปฆ่าตั๊วเนาะ ซั่นแหล้ว แต่ว่าแต่ละคน แต่ละคนสิรู้จักรักตัวเองหรือไม่ พระนางมัลลิกา พระเจ้าปเสน ผัวเพิ่นถามว่าน้องหญิง ในโลกนี้เธอรักใครมากที่สุด รักตัวเอง รักตัวเองเจ้าข้า เพิ่นว่า สูนปึ้งขึ้นมาใส่เขา มันธรรมดาบ่ สูนใส่เขาเด้ อยากให้เขาบอกว่ารักท่านพี่นั่นแหละเจ้าข้า อยากให้ว่าจั่งซี้ แต่ว่าเพิ่นมีเหตุผล โดยเพิ่นเป็น เพิ่นเข้าธรรมะก่อนพระเจ้าปเสนพุ้นเด้ ถึงแม้นว่าเพิ่นสิเป็นแค่ว่าลูกสาวคนปลูกดอกไม้ให้พระราชา เอ้ย บ่แม่น ดอกไม้ขาย ปลูกดอกไม้ขาย เฝ้าสวนดอกไม้ให้เศรษฐี มีหน้าที่นั้น สูนโมโหขึ้นวึดๆ เลยล่ะ แต่ว่าด้วยความ ลาวมีความดีหลาย พู้นล่ะ ความดีแต่สมัยไปรบกันกับหลาน หลานคืออชาตศัตรู ผลัดกันแพ้ ผลัดกันชนะ มื้อนั้นแพ้ แล้วก็พากันเร่งหนีออกมา อิดโรย นอนหลับอยู่ในสวนดอกไม้เขานั่นแหละ เพิ่นก็ ทางนี้ก็ฮึมเพลง ฮัมเพลง หมายถึงนางมัลลิกา ร้องเพลงนั่นแหละ ร้องเพลงไป เพิ่นเมื่อขึ้นมาเพิ่นก็แอบเบิ่งแอบฟัง เพลงมันม่วนติ ที่จริงเพลงมันบ่ม่วนปานใดดอก แต่ว่าคนมันงาม รู้จักบ่ล่ะ คนมันงาม มักคนงาม ก็ตามความเป็นจริงตัว ผู้ใดก็มักคนงามตัวเนาะ แท็กซี่ มึงก็มักเมียมึง เมียมึงงาม มึงก็มักตัวเนาะ อย่ามาถามกู กูว่าขี้เกียจหาวโลดแหละกู ก็กูบ่งาม เฮ็ดจั่งใดซั่น เพิ่นก็ตบมือแปะๆ นั่นแหละ ทางนี้ก็สูนขึ้นใส่กันนะ นั่นแหละ เพิ่นก็เลย นั่นแหละ มันก็มักมาแต่พุ้นแหละ จนว่ามาเอาไปเบิดครอบครัวแหละ บ่ได้เอาแต่นางมัลลิกาผู้เดียว ได้เอาเบิด พ่อเขาก็เอาเด้ แม่เขาก็เอาเด้ คำว่าเอาเบิด ได้ญาติพี่น้องเบิดตระกูลเข้ามาทั้งเบิดเลย เข้ามาอยู่ในวังนั่นแหละ ทั้งเบิด น้องสองสามคนก็เอาเบิด อันเรื่องน้องผู้หญิงเอาเบิด บัดในมื้อหนึ่งเพิ่นก็ขึ้นไปเทิงปราสาทชั้นที่ 7 เพิ่นก็จีบกันนั่นแหละ น้องหญิง เธอรักใครมากที่สุดในปฐพีนี้ ซั่น หม่อมฉันเองเจ้าข้า สูนขึ้น ปึ้งขึ้นทั้งแฮงเลย จักให้ว่านั่น มักเพิ่น บัดนี้เพิ่นก็มีธรรมะพระพุทธเจ้าเด้ เพิ่นก็บอกพระศาสดาตรัสว่า รักใดที่จะเสมอด้วยรักตนเป็นไม่มีเจ้าข้า บัดนี้ขอให้หม่อมฉันถามท่านพี่คืนมั่ง ท่านพี่รักใครมากที่สุด นี่ ตอบบ่ได้ ก็เลยได้ยอมรับ ก็เราเป็นพระราชา เราก็รักเราตัว คนอื่นๆ ก็ต้องมารักเรา มา เบิ่งดูนะ คนอื่นคือมาสวามิภักดิ์ มายินมายอมกับเพิ่น เข้าใจบ่ล่ะ เพิ่นก็เลยว่าเพิ่นฮักเพิ่นคือกัน แน่ ก็คือบ่ตอบว่ารักน้องหญิงมากที่สุด นี่คือสัจจะ เห็นบ่ หม่อมฉันก็ตอบตามความเป็นจริงแล้ว บ่ได้มีเสแสร้งแกล้งทำเลย รักใดที่จะเสมอด้วยรักตนเป็นไม่มี ดุจดังว่าพระองค์นั่นแหละ เวลาอันใดดี อันใด ถ้าเป็นอาหารอร่อยที่สุด พระองค์ปรารถนาต้องการที่จะเสวยหรือไม่ บอกต้องการ แน่ ทำไมไม่ให้คนที่รักก่อน นั่น แต่ว่าก็มีเย่อหยิ่งอ้างว่าก็เราเป็นกษัตริย์ เราต้องกินก่อนล่ะ จั่งซั่นแล้ว นั่นแหละ หลายอย่างอยู่ดอก เขาเจ้าคุยกัน จั่งว่า รักใดที่จะเสมอด้วยรักตนเป็นไม่มี ถ้าพวกเฮาฮักเจ้าของ สงสารตนเอง รู้แล้ว ความเกิดเป็นทุกข์ ทุกข์อันเราควรกำหนดรู้นี่ รู้แล้ว กำหนดรู้ว่าหยัง ความเกิดเป็นทุกข์ กำหนดรู้ รู้ว่าทุกข์แบบใด ทุกข์เพราะมีความแก่ ทุกข์เพราะมีความหิว ร้อน หนาว ทุกข์เพราะมีความเจ็บป่วย ทุกข์เพราะมีความตาย ความเจ็บร้อนหนาวนี่ บุคคลผู้จะสามารถห้ามความหิว ร้อน ความเจ็บป่วย และความตายกับบุคคลผู้ใดได้ นั่นแหละ นี่มันก็ยิ่งๆ ขึ้น บุคคลที่เด้อ พยายามสอดแทรกสิ่งเหล่านี้ คนเฮาก็ทุกข์เพราะความคิดนี่ เขาไปยึดในต่างๆ ที่ตัวเองคิดว่าดีที่สุดนั่นแหละ เนี่ย บ่มีหยังดีที่สุด ก็บ่มีหยังเลวที่สุด ถ้ามันไม่มีดี มันก็ต้องมีที่สุด นั่นแหละ ในนี้จึงมีทั้งคนดีและคนเลว เฮาสังเกตตัวของโลด โตเฮาเองยังมีทั้งดีและเลวไหม แม่นบ่แท็กซี่ คือเฮาต้องยอมรับตัวเองเด้ ของบางอย่างเฮาก็หวง ของบางอย่างเฮาก็บ่หวง ในตัวเฮาเอง มีดีและเลวในตัวเอง มีเห็นแก่ตัวและบ่เห็นแก่ตัวในตัวเอง เนี่ย ของบางอย่างเฮาก็หึงหวง ของบางอย่างเฮาก็บ่หวง นั่น แล้ว ที่สิปล่อยทั้งเบิดเลย ต้องอาศัยปัญญาของพระพุทธเจ้า แม่นบ่ล่ะ ปล่อยทั้งเบิดเลย เพิ่นว่า ทุกข์อันเราควรกำหนดรู้ กำหนดรู้ในตัวเองเด้อ ไปก็ดี ประสบมัน คนเก่าก่อนนี่พวกพากันดำนา เกี่ยวข้าว ตัดอ้อย ปลูกมัน หลาย ทุกข์ล่ะ ได้อดทนจากการเว้ากระทบกระเทียบกัน กระแนะกระแหน เสียดสี ถูกกัน นั่นแล้ว ได้ทน เพราะว่าหยัง เพราะว่าอยากได้หาความอำนวยความสบายให้ครอบครัว นั่น มันก็เกิดอันเป็นที่รักเนี่ย ไหลเข้ามาบ่ล่ะบาด เกี่ยวกันเบิดนั่นแหละ ถ้าซื่อว่าเกิดล่ะ เกี่ยวกันเบิด เหมือนกัน สิ่งนี้มี สิ่งนี้มี เพราะมีอวิชชาเป็นปัจจัยจึงมีสังขาร ไม่รู้ จึงแต่งเป็นดีเลวมั่ง ตัวมั่ง ตัวมั่ง เฉยมั่ง ทั้งหลายแหละ เป็นความเข้าใจว่า สังขารปัจจัยมันคือวิญญาณ รับรู้อารมณ์ความรู้สึก ในความพอใจและไม่พอใจ วิญญาณจึงเป็นใจมันเกิดนาม นามกับวิญญาณ รวมอยู่ในวิญญาณน่ะ เวทนา สัญญา สังขารนั่นแหละนาม เห็นบ่ล่ะ วิญญาณจึงเป็นปัจจัยมันเกิดรูป เห็นบ่ นามมารูป เห็นบ่ จั่งซั่น มีนาม มีรูป กายเฮาเอง นี่ เพราะว่าเฮาบ่ฮู้ เฮาจึงแสวงหาแต่สิ่งดีๆ มาใส่ มาเลี้ยงตัวเอง แม่นบ่ล่ะ เนี่ย เฮาเกิดมาแล้ว แล้วรูปเป็นปัจจัยมาอายตนะนี่ ตา หู จมูก ลิ้น กาย ใจ อายตนะจึงเป็นปัจจัยให้มันเกิดสัมผัส หรือผัสสะนั่นเอง คำว่าผัสสะนี่ เกิดสำเร็จรูปเลยเด้ ตาเห็นปุ๊บ มักเลย มีบ่ ตาเห็นปุ๊บ มีบ่ ตาเห็นปุ๊บ เฉยๆ มีบ่ มี นั่นแหละ ผัสสะก็ดี ผัสสะสามบ่ กับเวทนาเนี่ย เห็นบ่ มันเกี่ยวกันเลยเด้เนี่ย ความรู้สึกพอใจไม่พอใจหรือเฉย นั่นแหละ นามรูปเป็นอาจจะมันเกิดผัสสะ ได้ยิน สมมุติว่าเป็นเพลงเนาะ ม่วนเลย มีบ่ มี ก็มันมัก ความพอใจนั่นแหละ บ่ม่วนเลย มีบ่ ก็มี แม่นว่าซั่น ก็มันบ่มัก มันบ่พอใจซื่อๆ นี่แหละ เฉยๆ มีบ่ ก็มี แม่นว่าซั่น นั่นแหละ นี่ก็มันสำเร็จรูปเลย เห็นบ่ ตาเห็นปุ๊บ หูได้ยินปุ๊บ จมูกได้กลิ่นปุ๊บ พอใจก็มี บ่พอใจก็มี หรือเฉยๆ ก็มี จั่งซั่นแหละ เกิดเวทนา เวทนาสาม เวทนาเป็นปัจจัยบังเกิดตัณหา ถ้าพอใจเด้ ดิ้นรนแสวงหา แม่นบ่ นี่แหละตัณหา ถ้าบ่พอใจเด้ ผลักไสไล่ส่ง ก็แสวงหาเพื่อให้มันออกหนีกันเด้ ว่าล่ะ จั่งซั่น เฉยก็มี เนี่ย ซั่น วิภวตัณหา วิภวตัณหาก็คือความบ่พอใจในสิ่งที่มีนั่นแหละ อยากปรับปรุง อยากเปลี่ยนแปลง แม่นบ่ล่ะ จั่งซั่นแล้ว นั่นแหละครับ ตัณหา ตัณหาสาม จนถึงว่าพวกตัณหาสาม เพิ่นเอิ้นว่ากามตัณหา พอใจในอารมณ์ความรู้สึกที่พอใจหนักกว่าหมู่อยู่แล้ว แม่นบ่ ถ้ามันมีกามตัณหาตัวนี้แล้ว มันก็มีภวตัณหา เข้าใจว่านี่ คำว่ากามตัณหาคือความยินดีพอใจในรูป ในรส ในกลิ่น ในเสียง ในกระทบสัมผัส เกิดความรู้สึกพอใจแม่นบ่ล่ะ ในความพอใจนี่ หรือไม่พอใจก็ช่างบัดนี้ จึงเป็นปัจจัยบังเกิดภพ แม่นบ่ล่ะ กามภพ รูปภพบ่ อรูปภพบ่ จั่งซั่นแหละ ภพสาม ภพจึงเป็นปัจจัยบังเกิดอุปาทาน อุปาทานคือความยึด ยึดมั่นถือมั่น ยึดในความเห็นกับของเป็นใหญ่ที่หนึ่ง จึงเรียกว่าทิฏฐุปาทาน ศีลัพภูตาทาน จากสิ่งที่ได้ยินได้ฟังได้รู้ได้เห็น ได้เป็นมา เข้าใจบ่นี่ กามุปาทานเนี่ย อารมณ์ความพอใจในรูป รส กลิ่น เสียง คือเก่านี่ มันมาม่วนอยู่คือเก่านี่ แล้วก็อัตตวาทุปาทาน นั่นแหละคืออัตตาตัวตนแท้ๆ ของตัวเอง เข้าใจบ่นี่ จึงเรียกว่าอัตตะ อัตตะคือตัวตน วาทุ ที่แสดงออกทางปาก วาทุ วาทะนั่นแหละ วาทุก็เลยคำเว้า แสดงคำเว้าออกโดยความเห็นเจ้าของ จากการได้ยินได้ฟังได้เป็น จากอารมณ์ที่พอใจ นี่ นั่นแหละ ที่จริงมันเป็นก้อนเดียวกันเด้ เข้าใจเด้อ มันเป็นก้อนธรรมเดียวกัน เป็นก้อนใจเดียวกัน เป็นความรู้สึกเดียวกัน เกิดปึ๊บปึ๊บขึ้นพร้อมกันนั่นนะ นั่นแล้ว จึงเรียกว่าอุปาทานสี่ นั่นแหละ อุปาทานเป็นปัจจัยมันเกิดหยังบัดนี้ ภพ ความรู้สึกนั่นแหละ รู้จักบ่นี่ เป็นปัจจัยบังเกิดภพ กามภพ รูปภพ อรูปภพ มันก็ไปหั่นคือเก่าอยู่แหม แม่นบ่ล่ะ จั่งซั้นแล้ว ภพจึงเป็นปัจจัยบังเกิดชาติ ชาติแปลว่าเกิดขึ้นแล้วเด้ ชาตะ ชาตินั่นนะ แปลว่าเกิด เห็นว่าเขาเขียนไว้นำหม่องคนตาย ชาตะ เนี่ย วันที่เท่านี้ เดือนนี้ พ.ศ. นี้ มรณะ ที่เท่านี้ เท่านี้เนาะ ซั่นแล้ว แล้วคำว่าอวิชชาเป็นปัจจัยบังเกิดสังขาร สังขารเป็นปัจจัยบังเกิดวิญญาณ วิญญาณเป็นปัจจัยบังเกิดนามรูป นามรูปเป็นปัจจัยเกิดอายตนะ อายตนะเป็นปัจจัยเกิดผัสสะ ผัสสะเป็นปัจจัยเกิดเวทนา เวทนาเป็นปัจจัยเกิดตัณหา ตัณหาเป็นปัจจัยมาเกิดอุปาทาน อุปาทานเป็นปัจจัยมาเกิดภพ ภพเป็นปัจจัยมาเกิดชาติ ชาติเป็นปัจจัยมาเกิดชราและมรณะ โสกปริเทวทุกข์ต่างๆ ทั้งหลายเหล่านี้ย่อมบังเกิดอาศัยซึ่งกันและกันพร้อมกัน เข้าใจบ่นี่ เกิดพร้อมกันเด้นี่ อันเว้ามายาวๆ ใน 12 อย่าง หรือสิแตกแขนงออกไป อย่าง 120 นัยยะเด้ ที่ให้มานี่ พร้อมกันทีเดียวพึบเด้ อย่างเช่นว่าเห็นปั๊บ ซังปั๊บ ที่จริงคำว่าปฏิจจสมุปบาทโตเดียวนี่พร้อมกันพึบเด้ เข้าใจบ่นี่ ที่แยกมานี่ นั่นคือความละเอียด ความไวของความคิด ความไว เขาไม่รู้ของความคิดว่าซั่น อวิชชาเป็นปัจจัยบังเกิดสังขาร ความคิด เข้าใจบ่นี่ คิดดีคิดเลว ทั้งสองดีทั้งสองเลว แปลว่าความเข้าใจผิดคิดว่าจะว่าเนยชาภิสังขาร สังขารสาม ปุญญาภิสังขารคิดดี อปุญญาภิสังขารคิดเลว เนยชาภิสังขาร ความเข้าใจผิดคิดว่า คำว่าความจริงมันจั่งแตกเป็นนัยยะออกมาอีกบัดนี้ คิดว่าอยู่ใน พรหมเป็นนิพพานแล้ว จบแล้ว สบายที่สุดแล้ว นี่ก็คิดผิดแม่นบ่ อรูปพรหมก็คิดผิดแม่นบ่ ว่าเป็นที่สุดแล้วแม่นบ่ อันนั้นแหละ มันบ่แม่นแค่แปลนัยยะเดียวเด้อ ในหนังสือเพิ่นแปลไว้ว่า ความเข้าใจผิดคิดว่าเข้าสู่พรหมหรืออรูปพรหมแล้วเป็นที่สุดแห่งทุกข์ แต่ว่าเฮาขยายให้อีก เพิ่นขยายให้แค่นัยยะเดียว เฮายังให้อีกบักหลาย ให้ทุกคนเข้าใจ บางคนก็งมอยู่ในแนวนี้อยู่นะ เอิ้นว่างมอยู่ในหลักสูตรเนาะ งมอยู่ในตัวนี้อยู่ แต่ประสบการณ์จริง ฟึบ เข้าสู่ความรู้สึกโลด เข้าใจบ่นี่ ของจริงนี่ เห็นปั๊บ ซังปั๊บ ปฏิจจสมุปบาทเบิดแล้วเด้นะ รู้จักบ่ว่า 12 อย่างนี่ หลวงปู่หลวงตาเฮา พ่อแม่ครูอาจารย์เฮา เพิ่นเว้าปัจจัยาการ เหตุและปัจจัยทั้งหลายให้สัตว์ทั้งหลายเวียนว่ายตายเกิด เพิ่นเอิ้นปัจจัยาการนะ อีปู่มั่นเพิ่นเว้าปัจจัยาการ อีพ่อใหญ่บัวเฮาก็เอิ้นปัจจัยาการ จั่งซี้แหล้ว ภาษาบาลีเรียกปฏิจจสมุปปานธรรมนะ ว่า 12 อย่าง 12 หมวด 12 อาการ ว่าซั่น ที่จริงพรึบเดียวเลยเด้ นั่นแหละ ผู้ใดเข้าใจ เลยทำความเข้าใจ กำหนดรู้สาเหตุแห่งความทุกข์ละอันนี้ จักบ่นี่ นี่ให้อีกนัยยะหนึ่งว่าเป็นสมุทัย สมุ แปลว่าสาเหตุ ทัยคือใจ รู้จักทัยบ่เดี๋ยวนี้ แปลว่าใจ สมุทัย ทุกสิ่งทุกอย่างเกิดจากใจ นั่นแหละ ใจเป็นใหญ่ ใจเป็นประธาน เกิดจากใจ นี่ ทุกข์ก็เราควรกำหนดรู้ สาเหตุแห่งทุกข์ นี่แหละคือสมุทัย ก็อธิบายเรื่องปฏิจจสมุปบาทนี่เอง จักว่าล่ะ จั่งซั้นแล้ว ถ้าเฮาหยุดคิดได้เด้ มันก็นิโรธทันตัว อันตัวนิโรธบ่ได้อธิบายหลายเด้ ถ้าคำว่าดับ ดับเย็นไปเลยนี่นะ คำว่าดับ ผู้ใดหยุดคิดได้ ผู้นั้นก็นิโรธทันตัว จักว่าล่ะ จั่งซั้นแล้ว ส่วนวิธีการฝึกเพิ่นก็มรรคมีองค์แปดแน่ ทุกข์ สมุทัย นิโรธ มรรค จั่งซั้นแล้ว ฟังมันเข้าใจ ถ้าเว้าจั่งซี้มันอาจจะงงอยู่เนาะ เพ ราะว่าบ่มีผู้ใดมาใส่คิดค้นเด้ เฮาค้นแล้วค้นอีก ค้นในนี่เด้ บ่แม่นไปค้นในหนังสือเด้ คือจะว่าพระพุทธเจ้านี่ทรงเรียกว่าระลึกนึกถึงบทใดมากที่สุด บทเหตุและปัจจัยทั้งหลาย คือเพราะสิ่งนี้มี สิ่งนี้จึงมี แล้วเพิ่นก็ไล่ลงมานี่เด้ ไล่ลงมาเพิ่นเองนี่เด้ บ่แม่นไล่หนังสือเด้ อย่างเขา เพราะมีการเห็นนี่เป็นปฏิจจสมุปบาทบ่ เพราะมีการเห็นจึงเป็นเหตุให้การคิด เพราะมีการคิดจึงเป็นเหตุให้เกิดความรู้สึกว่าพอใจมั่งไม่พอใจมั่งหรือเฉยๆ เห็นบ่ล่ะ เมื่อมีการคิดสรุปเห็นว่าความพอใจแล้ว จึงมีการดิ้นรนและขวนขวาย เข้าใจบ่บาดนี้ เมื่อมีการดิ้นรนและขวนขวาย ในขณะที่ดิ้นรนขวนขวายย่อมมีสิ่งต่างๆ กระทบกระทั่ง ทำให้เกิดความไม่แน่นอน คิดว่ามักเขา คิดว่าเขาจะรักคืน บางทีเขาไม่รักก็ได้ เขาปฏิเสธก็ได้ จึงเกิดความไม่พอใจ แม่นบ่ล่ะ นั่นซั่นแล้ว บางทีก็ทิ้งได้ คือเฉยออกไปเสีย เนี่ย นั่นแหละ เพราะสิ่งนี้มี สิ่งนี้จึงมี อิมัสมิง สติ อิทัง โหติ ก็คืออันนี้แหละ จักบ่ล่ะ แต่ว่าบางทีเว้าพุทธวจนะว่าดิ ก็พุทธวจนะอยู่แล้ว บ่เอาคำสอนพุทธเจ้ามาสอนจะเอาไผ เพียงแต่ว่าเฮาบ่เว้าศัพท์บางสิ่งซื่อๆ เห็นบ่ล่ะ คนมันบ่เข้าใจ ซึ่งลึงเบิดนี่แหละ ลองถามเบิ่งดู ผู้ใดผู้หนึ่งอยู่นี่ รู้จักบ่ ซึ่งลึง อันนั้นบ่ ซึ่งลึง จั่งซั่นแหล้วเนาะ แท็กซี่ ซึ่งลึงคือกัน แท็กซี่ก็เลย ว่าสิฉลาด พอได้ตอบโต้ให้กูแน่ ปึกกว่าหมู่อีก จั่งซั่นแหล้ว แต่จั่งว่าทุกข์อันเราควรกำหนดรู้ คำว่ารู้ รู้หยัง รู้ว่าร่างกายนี่บ่เป็นของเจ้าของก็ได้ นี่เห็นบ่นี่ ทุกข์ เพราะว่าเฮาเข้าไปยึดในร่างกาย นี่ของกูแล้ว ตัวกูของกูแล้วนี่ ร่างกายนี่ กำหนดรู้ว่าร่างกายนี่ไม่ใช่เรา มันบ่ใช่เราแบบใด มันเจ็บ มันปวด มันป่วย ถ้ามันเป็นของเรา มันก็ต้องเป็นไปตามอำนาจใจของเราที่อยากให้มันเป็น แม่นบ่ มึงอย่าป่วย มึงอย่าเจ็บ เหยียบหนามตุ๊บ มึงอย่าเจ็บ มีดบาด มึงอย่าบาดนะ เอา ถ้าว่าได้ ปวดหลัง ปวดเอวต่างๆ ปวดหัว ปวดแข้ว โอ้ มึงอย่าปวด แน่ นี่แหม กำหนดรู้แหม เมื่อรู้แล้วมันก็เข้าใจวางใจหั่นตั๊ว มึงอย่าหิว มึงอย่าร้อน มึงอย่าหนาว มึงอย่าเจ็บท้อง มึงอย่าปวดถ่าย มึงอย่าปวดเยี่ยวเดี๋ยวนี้ เห็นบ่ล่ะ มึงอย่าเฒ่า บัดนี้เห็นเขาตาย มึงอย่าตายคือเขาเด้อ แม่นบ่ ก็มันบ่แม่นของเฮานี่ มันก็เข้าใจหั่นตั๊ว โอ้ย มันบ่เป็นของเฮาเนี่ย มันก็วางจิตลงได้ ยอมรับกับมันตั๊ว นี่แหละเอิ้นว่าทุกข์อันเราควรกำหนดรู้ เมื่อรู้แล้วก็เป็นเหตุแห่งการละการวาง เป็นไปตามลำดับลำดับ ถ้าสิเว้าโสดา สกิทาคา อนาคา อรหันต์ก็เลย อรหันต์ปึ๊ดเดียวบ่ได้คิดหยังเด้ จักว่าล่ะ จั่งซั่นแล้ว คือพระหยัง พาหิยะบ่ หลงชื่ออยู่ด้วยเด้ พระกิมพิละ พระพาหิยะนี่ หลงชื่อ นั่นแหละ เป็นธรรมดา เฮาก็ค่อยๆ คิดไป อันเราควรกำหนดรู้ เมื่อเรารู้แล้ว ก็เป็นเหตุแห่งการเข้าถึงความจริง รู้แล้วอะ ยอมรับมัน อย่าไปฝืนมัน เพราะธรรมชาติทั้งหลายมีความเกิดขึ้นเป็นธรรมดา มีความตั้งอยู่และแปรปรวนไปเป็นธรรมดา และมีความดับแตกตายเป็นธรรมดา เนี่ย เฮาก็ยอมรับกับมันเอง เนี่ย นี่แหละจึงบอกว่าทุกข์อันเราควรกำหนดรู้นี่ สิกำหนดรู้ตัวใดก็กำหนดรู้ไปติ กำหนดรู้ทั้งเบิดโดยเลือดร่างกายนี่ เบิดร่างกายนี่บ่เป็นของเฮาจักอย่าง คือปวด สมมุติว่าเฮาขึ้นรถอยู่จั่งซี้ ปวดเยี่ยวนี่เนาะ มึงอย่าปวดตอนนี้ แน่ มันก็ปวด ก็ธรรมชาติมันเป็นเนาะ กายมันเป็นแค่เครื่องอาศัยของใจซื่อๆ เด้เนาะ นั่นแหละล่ะ เห็นบ่เขาว่า จิตเป็นนายกายเป็นบ่าวซั่น มึงหั่นเป็นทาสกาย มึงสิบ่าวติ เว้าผิดเด้อนั่นเนาะ จิตเป็นนายกายเป็นบ่าว มันบ่แม่น ใจเจ้าแหละ เป็นทาสร่างกาย หาแต่แนวมาบำรุงบำเรอมัน ให้มันอ้วน ให้มันพี ให้มันขาว ให้มันบ่เฒ่า แม่นบ่ซั่น อิหยังแซ่บๆ ก็ซื้อมาให้สแต็กว่าซั่น มันบ่ได้ฟังความเด้ล่ะ มึงจะเฒ่าแม่นี่ ซื้อมาให้กินล่ะนี่เนาะ เฒ่าคือเก่า แม่นบ่ จั่งซั่นแหละ นี่แหละอันทุกข์อันเราควรกำหนดรู้ พอเฮาเข้าไปยึด เฮาก็เลยรู้สึกกระวนกระวายร้อนรนเลยทุกข์ จั่งซั่นแหละ ถ้ากำหนดแล้ว บัดนี้ทุกข์ เมื่อเฮากำหนดแล้ว ทุกข์เป็นอันว่าเราได้รู้แล้ว ตัวบัด รู้แล้วก็คือยอมรับเด้ บ่ไปโอดโอยกับมัน รู้แล้วก็อยู่กับปัจจุบันกับมันให้ได้ตัว เท่านั้นแล้ว มันสิจั่งใดก็ซ่าง ก็เดินทางไปตายอยู่แล้วนี่เนาะ บ่มีผู้ใดใหญ่ดอกอยู่นี่ มีแต่ตายเบิดนั่นแหละ เรียกว่าล่ะ จั่งซั่นแหล้ว ทุกข์เฮาละ อันเราควรกำหนดรู้ ทุกข์อันเราได้รู้แล้ว เห็นบ่ จั่งซั่นตั๊ว แต่รู้แล้วก็ต้องยอมรับมัน เฮ็ดจั่งใดก็ซ่าง เฮาต้องตายอยู่แล้ว สาเหตุแห่งทุกข์คือหยัง นะ จั่งซั่นตั๊ว สาเหตุแห่งทุกข์ ทุกข์เนี่ยก็สมุทัย สาเหตุแห่งทุกข์ก็คือความบ่รู้ของเฮาเองล่ะ คืออวิชชาเป็นปัจจัยบังเกิดสังขาร สังขารเป็นปัจจัยบังเกิดวิญญาณนั่นแหละ นั่นแหละ จั่งซั่นแหล้ว เพราะว่าบ่รู้ คิดเข้าข้างแต่ตัวเอง เอิ้นว่าคิดดี คิดเลวก็เข้าข้างตัวเองคือกันนั่นแหละ นั่นแหละ จั่งซั่น วิธีดับทุกข์เพิ่นก็บอกแล้วตั๊ว ลมหายใจ นี่ ลัดเอาโลด ว่าหาแต่ไปเรียนรู้มาก ทุกคนเข้าใจว่า ถ้าทุกคนเข้าใจยอมรับว่าร่างกายบ่เป็นของเฮานะ ผู้อื่นก็บ่เป็นของเฮาคือกันนั่นแหละ แม่นบ่ล่ะ แต่คนส่วนมากมันเป็นทาสร่างกายติ มันเลยหาความยอมรับยาก ผู้ใดก็อยากผิวขาว ซื้อมา แนวให้มันเต่งตึง มึงตึงเข้าไป ผู้ใดเฒ่ากว่าหมู่อยู่นี่ อย่าบ่ใส่ เอาไปแต่งลาวแนวนั้น ลาวสิเต่งตึงอยู่บ่หั่นเนาะ เตบเสบอยู่คือเก่าตั๊ว ผู้ใดเฒ่ากว่าหมู่เอาไปแต่ง ย้อมเข้าไป ย้อมผมก็เลย เนาะ ทาเข้าไป ทาหน้าให้มันเป็นแก้มแดงๆ ชมพู เว้ย มันก็เปื่อยยางๆ อยู่คือเก่าแหละ จั่งซั่นแหละ นั่นแหละ แต่ของเป็นทาสร่างกาย ยังว่าจิตเป็นนายกายเป็นบ่าวอยู่ บ่แม่น เจ้าเป็นทาสความคิดเจ้าเองแหละ เจ้าก็มาบำรุงร่างกายเจ้าให้มันเต่งตึงเนาะ อิหยังดี อิหยังแซ่บ อิหยังงาม ซื้อมาใส่มัน ประดับมัน ว่าซั่น ทาสร่างกาย มันบ่แม่นทาสใจเจ้าดอก จั่งซั่น จิตบ่ได้เป็นนายดอก กายเป็นนาย แต่ว่าถ้าคนเข้าใจธรรมะแล้ว มันจั่งสิค่อยๆ เข้าใจเองดอก อ๋อ อย่างนี้นี่เอง จั่งซั่นแหละ จั่งว่าแต่ละคน การกระทำต่างๆ สารพัดเกิดขึ้นจากความคิดซะก่อน เด้อ พยายามนึกคิดถึงแต่สิ่งที่มันเป็นประโยชน์ซะ อันใดที่มันเป็นประโยชน์ต่อโลกนะ เฮ็ดไปเลย ไม่ต้องสน เฮ็ดไปเถอะ เฮ็ดไปจนตายนั่นล่ะ นะ คือเฮาเฮ็ดทีเดียวนี่แหละ อันใดที่มันเป็นโทษ อันใดที่บ่เป็นประโยชน์ เฮาสิไปเฮ็ดเฮ็ดหยัง มันก็เฮ็ดไปโลดล่ะ เฮ็ดไปเลย ถึงสิผิดกฎหมาย บ่ผิดกฎหมายก็เฮ็ดไปโลด มันบ่ผิดดอก ถ้ามันเป็นประโยชน์ โดยบ่ได้รังแกเบียดเบียนผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินนะ มันก็เป็นประโยชน์ทันตัว ประโยชน์ตนเองก็เกิดขึ้น อยู่ก็สบาย ไปทางใดหมู่ก็ฮัก ก็คิดถึงตัว คนเฮาสิคิดถึงกัน เพราะว่ามีผลประโยชน์เด้ แต่คำว่าดีนี่อย่าเว้า คนซุมื้อนี่มันบ่รู้จักคำว่าดีแล้ว อันใดเป็นประโยชน์ต่อเขา เขาสิคิดถึงเฮาเนาะ แต่ว่าเฮาอย่าเอาประโยชน์คืนเด้ อย่าเอาผลประโยชน์คืน อย่าเอาเด็ดขาด เฮาบ่ได้อยากได้ผลประโยชน์คืนเด้ ไผสิว่าดี ไผสิว่าเลว เป็นเรื่องของผู้ว่าเด้ บ่แม่นเรื่องของเฮาแหมเนาะ มันขึ้นอยู่กับผู้ว่าพุ้นเด้ มันขึ้นอยู่กับผู้ว่า จั่งซั้นแหล้ว ผู้ใดว่ามันก็ว่าออกจากความรู้สึกเจ้าของนั่นแหละ จักว่าล่ะ ดีชั่วกับปากเขา ใจเขาเด้ ส่วนเรานี่ทำทิ้งอย่างเดียว บ่หวังผลประโยชน์ใดๆ ทั้งสิ้น นั่นแหละ คือเฮ็ดแบบบ่ห่วงเลย บ่ห่วงเอาดี บ่ห่วงเอาเลว ถ้าบ่ห่วงเอาดี มันก็บ่ห่วงเอาเลวนั่นแหละ ผู้ใดสิว่าดีก็เป็นเรื่องของผู้นั้น อารมณ์ผู้นั้น ไผสิว่าบ่ดีก็อารมณ์ผู้นั้น นะ ทำไปเถอะ แต่อย่าทำเพื่อตน ถ้าทำเพื่อตนก็มันสิหวังผลตอบแทน แม่นบ่ล่ะ ถ้าหวังผลตอบแทนเจ้าก็ไปเกิดเอาคือเก่าตั๊ว เกิดเอาเจ้าก็สิทุกข์เอาคือเก่านั่นแหละ ทุกข์คือเก่า ทุกข์เป็นหยัง เกิดเป็นหยังมันก็ทุกข์ทั้งนั้นแหละ เป็นหยังก็ทุกข์ ก็เจ้าไปรับเอาหรอก แม่นบ่ นั่นแหละจึงบอกกับแต่ละคนเด้อ เวลาให้ทานก็อย่าไปหวังผลในทาน อย่าไปคิดว่าสิแลกนั่นได้นี่ เอานั่นเป็นนี่ ไปเป็นหยังมันก็ทุกข์คือเก่า มันก็ไปเกิด ขึ้นชื่อว่าความเกิด ฟังคำเดียวนี่กินขาดแล้วเด้ เฮาเข้าใจแต่คำแรกแล้วเด้ แม้ความเกิดก็เป็นทุกข์ เป็นหยังก็ทุกข์เบิดตัวบัด แต่ว่าแม้ความเกิดเป็นทุกข์ ก็เฮากำหนดรู้มันแหละไงเนาะ เทวดาคิดว่ามันบ่ทุกข์บ่ อินทร์พรหมมันบ่ทุกข์บ่ ทุกข์เบิด หม่องบ่ทุกข์มีหม่องเดียวคือบ่เกิด จั่งซั้นแหล้ว ถ้าบ่จะเกิดก็จะคิดตัวเนาะ แล้วหาวิธีหยุดเอาเองตัว เพิ่นสอนเฮาแล้วแม่น พระพุทธเจ้าสอนเฮามาพอแฮงแล้วเด้ อานาปานสติได้เป็นที่หนึ่งเลย กรรมฐาน 40 อย่างนั่น นอกนั้นน้องมันเบิด อานาปานสติเป็นที่หนึ่ง จักว่าล่ะ โดยอาศัยสติปัฏฐานสี่ กาย เวทนา จิต ธรรม คือสิ่งทั้งหลายทั้งปวง มีความเกิดเป็นธรรมดา มีความแตกดับเป็นธรรมดา นี่แหม คำว่าธรรมมันจะไป คือพวกเขาถามมา ธรรมคืออะไร ถามหาแม่มึงบ่ เนาะ กูเว้าซุมื้อซุมื้อ ยังมาถามกูอยู่ กูบ่ฮู้จัก จั่งแล้ว ธรรมคือกูไม่รู้จัก จั่งซั้นก็แล้วกันตั๊ว ได้ อยู่ให้มันเหนือกรรมให้ได้เด้อ จักบ่ล่ะ เหนือกรรม บ่มีเจตนาแล้วล่ะ ถ้าเหนือกรรม จักบ่ล่ะ เฮาสิทำแต่สิ่งที่ดีอย่างเดียว สิ่งที่เป็นประโยชน์สำหรับคนและสัตว์ ทั้งมนุษย์และอมนุษย์ เว้ารวมบัดนี้ หลายๆ คนถ้าฟังติดตามมาเลยสิเข้าใจแล้ว ทั้งมนุษย์และอมนุษย์คือหยัง อมนุษย์เดรัจฉานก็ว่า ผีเปรตก็ว่า แม่นบ่ล่ะ เทวดาอินทร์พรหมก็ว่า เรียกว่าอมนุษย์ จั่งซั้นแล้ว สัตว์เดรัจฉานต่างๆ อมนุษย์ เทวดาก็อมนุษย์ ก็มันบ่เป็นมนุษย์เว้ย นั่นล่ะ เฮ็ดไปเถอะ เฮ็ดไปซ้ำตายมันดอก เฮ็ดจั่งใดมันก็ตายคือเก่านั่นแหละ แต่ว่าอย่าลืม สิ่งใดที่เฮาเฮ็ดด้วยอารมณ์ ด้วยเจตนา สิ่งนั้นสิอยู่กับเฮา เหมือนกันกับบุคคล เวลาใดที่เราโกรธเกลียดเคียดแค้นบุคคลผู้ใดผู้หนึ่ง อย่าคิดได้ว่า ถึงเขาจะตายไปแล้วก็ช่าง แต่ที่ไหนได้ บ่แม่น เรายังอยู่กับเขา เข้าใจบ่ล่ะ อยู่หม่องใดเอา บ่แม่นมาอยู่นำกันแบบนี้เด้ ใจเฮาอยู่ รู้จักบ่ล่ะ นั่นแหละหม่องเกิด จิตติดที่ไหนย่อมไปเกิดที่นั่น ตัวนั้นแหละสิเป็นจุดประกายที่เฮ็ดให้เฮาคิด เรื่องนั้นเรื่องนี้อารมณ์เกิดขึ้น ภพเกิดแล้วเด้ อารมณ์คือตัวภพเด้อ ฟังดีๆ ชัดเจนโลด บ่ต้องไปแปลมันดอกบาลี เคยสูนบ่ เคยโมโหบ่ เหตุจากความโมโหนั่น เพราะว่ามันบ่ได้ดังใจเจ้าของแม่นบ่ บ่หาแต่โมโหให้ผู้อื่นเด้ เตะตอไม้ก็สูนล่ะ แม่นบ่ล่ะ มันหังบ่ได้โทษเจ้าของเด้ ว่าเจ้าของบ่มีตาเนาะ ถ้ามีตามันสิเตะถืกบ่ ความไม่รู้ เรียกว่าล่ะ มีตาหรือบ่มีตาบ่เกี่ยวเด้กับความไม่รู้นี่เนาะ แต่ว่าแท็กซี่ว่า ก็มึงบ่รู้ เขาบ่รู้คือเตะถืก ก็มันบ่รู้ นั่นแหละ พยายามออกจากความคิดนี่ให้ได้ อย่าเชื่อเจ้าของ ถ้าเชื่อความคิด เป็นไปตามความคิด ต้องอยู่กับความว่างให้ได้ ว่างจากสิ่งที่มี ว่างจากสิ่งที่เห็น ว่างจากสิ่งที่ได้ยินได้ฟังนั่นแหละ ว่างให้ได้ ต้องหาวิธี เพิ่นสอนเฮาคักแล้ว ลมหายใจ ลมหายใจอยู่ อานาปานสติ แปลว่า นึกถึงหรือทำความรู้สึกอยู่กับลมเข้าและลมออก บ่ต้องตามสั้นตามยาว อยู่ในโพรงจมูกเลย นั่นแหละ อยู่ในโพรงจมูกโลด ความคิดของเฮามันบ่ไปหาหมูหาหมาหาแมวทางใดแหม ความคิดของเฮามันบ่ได้หาไผเลยเด้นั่นน่ะ บ่ได้ไปหาบุคคลที่รักและที่เกลียด แม่นบ่ล่ะ จั่งซั้นแล้ว อยู่ไปเถอะ ต่อมา ถ้ามันอยู่กับลมหายใจเป็นแล้ว ต่อไปมันก็เกิดอาการปีติตันตั๊ว ปีตินี่เฮาหมายเอาตัวอุณาโลมหน้าผากโลด นิ่มนวลอยู่กลางหน้าผากโลด นิ่มๆ นวลๆ อยู่กลางหน้าผาก หรือบางคนก็ว่าเสียวๆ บางคนก็ว่าโต้นๆ โยนๆ บ้อนๆ เย็นๆ ก็ว่าไป อยู่หม่องเดียวโลด มันเป็นขั้นสอง มันเป็นของมันเองดอก ตัวสอง ตัวสาม ตัวสี่ก็เป็นเอง นั่นแหละ แล้วเฮาอยู่ละพอประมาณปานกลางเอาเด้อ สติปัญญาหยังก็เกิดขึ้นพร้อมกัน จึงว่าอยู่ประมาณโดยฌานสองนั่นแหละ เข้าใจบ่ล่ะ อยู่ประมาณแบบนั้น ทำความเคยชินอย่างนั้น แม้การคิดก็คิดไปหน้าทางโดยตามความเป็นจริง คือโดยธรรมนั่นแหละ โดยตามความเป็นจริงเด้ แม้นความคิดที่แทรกขึ้นจากสิ่งที่เห็นก็ซ่าง ความรู้สึกมีอยู่ แต่ว่ามันก็โดยตามความเป็นจริง ว่าเป็นอนิจจัง เป็นทุกข์ เป็นอนัตตานั่นเอง นี่ ตามความเป็นจริง บ่ควรถือเอาดอก แต่จิตมันนิ่งแล้ว มันจะบ่ไหว บ่ไหลตามอารมณ์เด้ เรียกว่าจิตตั้งมั่น ตั้งมั่นก็ตั้งมั่นอยู่ในฐาน ฐานแห่งจิต หรือรู้สึก เนี่ย นี่เอิ้นว่าฐานที่ตั้งแห่งจิตก็ว่า จิตตั้งมั่นก็ว่า นี่ สมาธิแปลว่าจิตตั้งมั่น ตั้งมั่นอยู่ในฐานนี้ ฐานนี้คือฐานแห่งความรู้สึก รู้สึกตัวทั่วพร้อมก็ว่า หลายๆ คนยังบ่เข้าใจคำว่ารู้สึกตัวอยู่เด้ ทำอะไรก็รู้ กวาดบ้านก็รู้ คิดเบิ่งดีๆ เด้อว่าเจ้าของกวาดบ้านหรือล้างจาน มันอยู่นำจาน จักบ่ มันอยู่นำจาน มันอยู่ในคราบสกปรก มันอยู่ในอันนั้นตัวนั้น พี้ ความรู้สึกตัวอยู่พี้ รู้อยู่ แต่ให้รู้สึกตัวพี้ รู้ว่าทำอะไรก็รู้ รู้อยู่ แต่นี่รู้โดยนอก เข้าใจบ่ รู้โดยในพี้เด้ เดี๋ยวนี้ ให้เอาตัวในพี้เด้ เพราะฉะนั้นเอิ้นว่าจิตในจิตบ่ หรือเวทนาในเวทนาบ่ แม่นบ่ล่ะ เวทนานอกมันหยัง ถ้าเวทนานอก พอใจคนนั้นมั่ง ไม่พอใจคนนั้นมั่ง เฉยๆ กับคนนั้นมั่ง แม่นบ่ นี่เวทนานอกเด้ เวทนาในเวทนาต้องเป็นกลาง นี่แหละ อุณาโลมนี่แหละ เวทนาในเวทนา ผู้ใดเฮ็ดเป็นแล้วก็คิดเอาเองนี่แหละเว้ยเนาะ หรือว่ามีความคิด คิดเปรียบคิดเทียบด้วยตัวเอง คิดเปรียบคิดเทียบด้วยตัวเอง ถ้ากูออกจากความรู้สึกนี่ โอ้ย กูสิสูนให้ผู้นั้นผู้นี้โลด แม่นบ่ล่ะ ถ้ากูเข้ามาในนี่ ก็ซื่อๆ อยู่เด้ล่ะ แน่ ว่าซั่น ว่าเวทนาในเวทนาน่ะ ก็คืออุเบกขานั่นเอง เป็นอุเบกขาเวทนา และคำว่าอุเบกขาเวทนาตัวนี้แหละ นี่แหละ เป็นดุจดังว่านายประตูทวาร ทวารก็คือตา หู จมูก ลิ้น กาย ทวาร ความรู้สึกมันมาอยู่นี่แล้ว มันสิเฝ้าจับผิดความคิดเจ้าของเอง ความคิดเจ้าของเอง เวลาตาเห็น หูได้ยิน เข้าใจบ่นี่ จมูกได้กลิ่น ลิ้นรส กายสัมผัส ฮ้อนหรือหนาวแนวใด มันสิปึง โอ้ย ฮ้อนแม่ง ก็สูนให้ฮ้อนก็มีเด้ เนาะ เคยเบิดแหละ อยู่ในสูนให้ฮ้อน โลกาเมื่อยๆ โอ้ย ฮ้อนหีแม่มึงแหละ กูจะธนูยิงได้ดวงอาทิตย์ ว่าเด้เนาะ ให้มันมืด เจ้าของกำลังมืด เรียกว่าล่ะ เจ้าของได้มืดนั่นน่ะ ถ้ามีดวงอาทิตย์สิได้เฮ็ดงานบ่ ซั่นเลย ธรรมชาติของมันเป็นเท่านั้นเลย นั่นแหละ บ่ว่าแต่เฮา บ่ว่าตั้งแต่มีเหตุอันเกิดจากบุคคลผู้อื่นทำให้โมโหเด้ ตัวเองโมโหตัวเองก็มีนะ แต่ว่าบางบ่ได้โทษตัวเองเนาะ คือแม่ใหญ่บัวใสนั่นเองครับ ไปตำขังเหล้าเจ้าของไหม เปิ้งขึ้นแล้วสูนว่าเขาเฮ็ดยาวโหด เอามีดไปฟันถิ่มมึงดู โอ้ย คือเอาหัวตำหลายๆ กว่านั้นน่ะนะ สูน บัดนี้เฮาย่าง ขนาดเสาเหล้ามันใหญ่ๆ เนาะ เสาเฮือนมื้อนั้นเนาะ หรือบันได ย่างไปเตะปึ๊ก บางคนเล็บออกพุ้นเด้ สูนให้บันไดพุ้นเด้ บ่ได้สูนให้เจ้าของ คือว่าเตะบุเนาะ เตะมันแข้งหักโลดไหม น่า เพิ่นไปโมโหอันอื่นพุ้นเด้ นั่นแหละ บ่ฮั่นแต่ว่ามีบุคคลอันข้องเกี่ยวเด้ จั่งซั้นแหละ แต่มีบุคคลอันข้องเกี่ยวนั่นแหละ จิตมีที่ตั้ง เตะบันไดก็จิตมีที่ตั้งเด้อ หัวตำคางเหล้าก็มีที่ตั้ง ตำเงาไม้ก็มีที่ตั้ง นะ ตั้งอยู่ไสก็ตั้งอยู่อันเจ้าของคิดบ่ทันบ่ถึงนั่นแหละ มันโมโห เจ้าของย่างบ่เบิ่งทางเอง ไปคล้องนั่น เครือหญ้า ล้มเซไว้ก็ เพราะว่าเด้ หันหลังกลับมาใส่รถเด้ สูน ไปดึงถิ่มเด้บาดนี้ โอ้ย จั่งซั้นแหละ เนี่ย จะสิไปว่าสาหยังก็ว่ามีผู้อื่น ถ้ามีผู้อื่นย่อม เข้าใจบ่ล่ะ มีคู่อาฆาต เข้าใจว่าถ้ามีผู้อื่น แต่ตัวเองก็ยังอาฆาตตัวเอง นั่นแหละ มันนั่งบ่ซังตัวเองเด้ เนาะ นั่นแหละก็ว่ารักใดที่เสมอด้วยรักตนไม่มีดอก ทุกคนก็ฮักเจ้าของเอง เฮ็ดเจ้าของมันพ้นออกไปจากความคิดเด้อ พ้นออกไปเลย เมื่อเฮาฮักตนดีแล้ว เนี่ย รักตนดีแล้ว เสมอด้วยตนดีแล้วเนี่ย จากนี้ความรักตัวนี้มันสิแผ่กระจายออกไปหาผู้อื่นเองดอก จากว่าล่ะ เมื่อมันเห็นทุกข์กำหนดรู้แล้ว กายนี่ก็บ่เป็นของตน กายนี่แตกสลายแน่นอน กายนี่เจ็บป่วย กายนี่เป็นภาชนะรองรับความเจ็บปวดทุกชนิด กายนี่เป็นรังของโรค เป็นภาชนะรองรับโรคเบิดทุกชนิดเด้ กายนี่มีความหิวเกิดขึ้น กายนี่มีความร้อนเกิดขึ้น กายนี่มีความเย็นเกิดขึ้น กายนี่มีความหนาวเกิดขึ้น กายนี่ปวดหัว เห็นบ่นี่ กายนี่เจ็บท้อง กายนี่หิว บ่เป็นของเจ้าของจักอย่าง นี่ มันเห็น มันก็ยอมรับหั่นล่ะ มันเห็นล่ะ เห็น ก็บ่ว่าแต่ตาเห็นแล้ว มันก็เห็นทั้งใน ทั้งใจ เห็นทั้งความยอมรับ กำหนดรู้ สาเหตุเหตุทุกข์คืออยากนั่นแหละ สิมีหยังบาดนี้ แน่ อ๋อ อันนี้ นี่เอง ก็ฝึกตนเอง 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 เห็นตนเองแล้ว รู้เท่าทันความคิด จิตในจิต เป็นมรรค เข้าใจบ่ ผลการเห็นความคิดเจ้าของก็เป็นนิโรธทั้งตัว มันบ่คิดต่อแล้วมันก็เซาคิดตั๋ว รู้จักบ่ล่ะ มันก็ดับพึบ ดับพึบ ฝึกดูเข้าดูเข้า ทีแรกก็รู้ตามเสียก่อน รู้ไปรู้มา มันก็รู้ทันเองดอก เป็นธรรมดา คนฝึก บ่แม่นได้เลย แต่เฮาจะไปเทียบคือพระหยัง พระพาหิยะบ่ บรรลุธรรมเร็วที่สุด พระพาหิยะนั่งเข้าฌานตาย มาแต่สมัยพระพุทธเจ้ากัสสปะพุ้นเด้นั่นน่ะ ที่จริงมันพร้อมเต็มที่แล้วเด้นั่น จักบ่ สมัยนั้นน่ะ ภิกษุห้าองค์เข้าไปเป็นเพียร สมัยพระพุทธกัสสปะนั่นน่ะ ผู้หนึ่งบรรลุอรหันต์จบไปแล้ว ผู้หนึ่งบรรลุอนาคามี ผู้หนึ่งสกิทาคามี สององค์นี้ ผู้หนึ่งได้ฌาน ถึงพระรัตนตรัยนั่นแหละ แต่ว่าด้วยอกุศลกรรมบางอย่าง ก็เลยมาเฮ็ดให้หลงผิดอยู่ เห็นบ่ล่ะ อีกผู้หนึ่งก็ไปเป็นสุนักขัตตฤชวีนั่นเด้ นะว่าสิหาตั๋วคนตัวนั้น กรรมอันนี้ก็มาให้ตั๋วเจ้าของคือเก่า กรรมไปหาตั๋วคน จักว่ามันให้ เลยนำเป็นสุนักขัตตฤชวีนั่นน่ะ เป็นจั่งซั้น มาค้าขายนำหมู่ เรือมันแตก คนสิบรรลุธรรม สิได้บรรลุอรหันต์ ฆ่าจั่งใดก็บ่ตาย ตกน้ำก็บ่ตาย ตกไฟก็บ่ไหม้เด้อ แล้วจึงบอกว่าให้ทุกคนสั่งสมสิ่งที่เป็นกุศลไว้เถอะ เมื่อมันถึงเวลามันนั่งเป็นเอาเองดอก เฮาบ่รู้ดอก แต่เฮาทำความดีอย่างเดียว ทำสิ่งที่เป็นประโยชน์อย่างเดียว นั่นแหละ เฮ็ดไปเถอะ เรือแตก เสื้อผ้ามันขาดติ หิวก็หิวอยู่ดอก ทำท่า คนมันก็เห็นแล้วก็เข้าใจว่าเป็นพระอรหันต์ จักว่าล่ะ แล้วไปยืนขาเดียว กินลมมั่งกินนั่นนี่ เอาไว้มันกินขี้นั่นแหละ หมู่ที่เป็นอนาคามีอยู่ชาติที่แล้ว เข้าใจว่า ลงมาบอก พระพุทธเจ้าเกิดแล้ว อย่ามาตั๋วคนอยู่นี่ ให้ยอมรับเด้อนี่ พุทธเจ้าเล็งพยานเห็นแล้ว อ๋อ ก็ว่ามาโปรดเอาจั่งซั้น จั่งซั้นตั๋ว กรรมตั๋วคน ก็เลยตั๋วเจ้าของ จักว่าล่ะ มันบ่ไปไสเด้ สมัยก่อนเพิ่นหาตั๋วคนตั๋ว ตั๋วให้คนเสียเงินเสียทอง หลอกลวงเขา สมัยนี้มาเกิดเป็นสุนักขัตตฤชวี ผู้ประพฤติธรรมดุจดั่งว่าสุนัข เรียกว่าสุนักขัตตะ จั่งซั้นแหละ แปลว่าหมา แปลว่าหมา ผู้ประพฤติตัวดุจดั่งหมา เด้อ บ่มีไผกล้าเว้า ย้านบาป เอ้า บ่มีเจตนา มันสิไปบาปมันทางใดเนาะ หรือสิว่าจั่งใดก็แล้วแต่ นั่นแหละ พุทธเจ้ามาแสดงธรรมให้ฟังก็ยอมรับความจริง ฟังธรรมบ่กี่บทก็บรรลุอรหันต์ได้ นั่นแหละ แต่มาบวชพระพุทธเจ้า นี่ ส่วนพระพาหิยะนั่น เพิ่นตายในฌาน จักว่าล่ะ แต่เพิ่นก็เที่ยวถามผู้นั้นถามผู้นี้ สุดท้ายแล้วว่าพุทธเจ้าเกิดขึ้นแล้วก็ พุทธเจ้าบิณฑบาตอยู่ก็ย่างนำก้นเพิ่นไปเรื่อยๆ เรื่อยๆ เลยซั่น ฮอดกลางบ้านก็ถาม ขอพระองค์แสดงธรรมเถิด ฮอดนั่นก็ถาม ถาม พุทธเจ้าก็เบิ่งให้มันเต็มที่ซะก่อน เพราะตอนนั้นสิวิดบ้านแล้วเพิ่นแสดงธรรม แสดงธรรมว่าสิ่งทั้งหลายทั้งปวงบ่ควรเข้าไปยึดมั่นถือมั่น บรรลุซ้ำ มันคั่นแล้ว เร็วเนาะ หนึ่งอสงไขยแสนกัปเด้ อันที่เพิ่นเฮ็ดมา เข้าใจบ่ อย่ามาเอาแต่ยอดมันเด้เฮา พยายามสร้างเหตุซะ อย่าเอายอด ถ้าคิดถึงยอด คิดถึงผลเลย เอาผลเลย มันบ่ได้ มันคาคิด เรียกว่าล่ะ นั่นแหละ แต่ว่าบ่ได้บวชเด้ล่ะ เรียกว่ามันมีเหตุบ่ให้ได้บวช งัวชนตายนั่นล่ะ ก็ไปขวางเขาบวชนั่นแหละ รู้จักบ่ล่ะ ไปขวางเขาบวชเด้นั่น ก็สิเว้าเรื่องอดีตเพิ่นนะ พระองค์หนึ่งจักชื่อว่าใดละ ที่อัน ความดีของเพิ่นทำเขตสุดยอดแหละ แต่ว่ามีกรรมอันหนึ่งที่อยู่ในท้องแม่ บาดเขาเอาไปเผาท้องแตกปุ๊ ลอยไปค้างอยู่เทิงตอไม้อะนะ ชื่อว่าหยังล่ะ กัสสปะบ่หรือหยังบุ โสปากะ ฮะ โสปากะ โสปากะเนาะ นั่นแหละ พระโสปากะ เขาสิพลิกศพ เขาเอาตะปาตักแหลมๆ อะ แทง เขาเอาไม้พลิกศพ เห็นไหม แทงไป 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 แตกปุ๊ เด็กน้อยอันนี้ โสปากะ พุ้น ขึ้นไปค้างอยู่เทิงอันตอไม้ ตอไม้น่ะก็มีหญ้ารองรับไว้เด้ หญ้าคา มีหญ้าคาปกรองรับไว้ ป๊อกลงในหั่น เดี๋ยวก็มีคนเอาไปเลี้ยง ใหญ่แล้วก็บวช บรรลุธรรม เฮาบ่ฮู้ดอกว่าอิหยังเป็นอิหยัง เฮาบ่ฮู้อดีต อนาคตหั้งแล้วชาติแล้ว อดีตซุมื้อนี้ยังพอได้ พอจื่อจำได้แน่เนาะ รู้จักบ่นี่ อดีตเรื่องชาติภพนั่นน่ะ ช่างมันครับ นี่ อนาคตบ่ทันได้เกิด ไผสิไปรู้เดี๋ยวนี้ คือบ่เอาเข้าปัจจุบัน เน้นย้ำปัจจุบันเด้อ ทำดีหยังก็ซ่าง ให้ทานโดยไม่หวังผลในทาน บ่มีจิตผูกพันในผลแห่งทาน บ่มีการสั่งสมในความอยากได้และอยากเป็น แม้อรหันต์ก็บ่ต้องอยากเป็น เฮ็ดไปเลย ขาดออกไปเลย เข้าใจบ่นี่ มันหั้งเป็นดอกว่ามันสิเป็น อันคำว่าเป็นนี่เป็นคำสมมุติขึ้นมาเว้าให้กันฟังซื่อดอก เข้าใจบ่ล่ะ ผู้เพิ่นบรรลุจริงๆ แล้วเพิ่นบ่เป็นหยังเด้ บรรลุจั่งใดกูก็บ่ฮู้จักคือกันเด้ ไปจั่งซั้นติ มันเป็นซื่อๆ ซื่อๆ ก็เป็นคำเว้าซื่อๆ คือหยัง จั่งซั้นตั๊ว เฮ็ดไป ก็เลยว่า ให้ทุกคนอยู่ในปัจจุบันให้เป็น ให้ได้ ลมหายใจก็เรียกว่าปัจจุบันนขณะ อุณาโลมก็เอิ้นว่าปัจจุบันเหมือนเดิม ปัจจุบันในความรู้สึกตัว ลมหายใจนี่ก็แม่น นี่ก็แม่น เกิดหยังขึ้น พยายามกลับเข้ามาลมก่อน จั่งว่าแม่นหยังก็ซ่าง อยู่ในลมก่อนเด้อ อยู่ในลมก่อนเด้อ ว่าตลอด บ่ต้องไปนำอิหยังเข้ามาอีก บ่ต้องนำเรื่องนั้นเรื่องนี้มาเพื่อสิประหัตประหารกิเลสดอก แล้วก็บ่ต้องเอากิเลสที่มันมีในเจ้าของออกดอก อยู่ซื่อๆ โลด เข้าใจบ่ ไม่ต้องเอาเข้า และไม่ต้องเอาออก เข้าใจบ่นี่ ถ้าเอาออกเป็นอนาคต ถ้าเอาเข้าเป็นอดีตเด้ คิดเรื่องนั้นเรื่องนั้น เพิ่นนั่นเป็นจั่งซั้นจั่งซี้ โอ้ เพิ่นเฮ็ดจั่งซี้ จั่งสิบรรลุ นั่น เห็นบ่ล่ะ ให้รู้จักปัจจุบัน ปัจจุบันคือลมหายใจเข้าออก ปัจจุบันคือฮูดัง ปัจจุบันคือความรู้สึกอยู่ในกายเฮาเอง เอานี่เด้อ นี่เด้อ เวทนาในเวทนานี่ เอาชัดเจนเลย คืออุเบกขานั่นเอง ถ้าเฮาคิดแล้วก็มีความรู้สึกอยู่กับผู้อื่น มันสิเป็นอุเบกขาได้จั่งใดเดี๋ยวนี้ แม่นบ่ล่ะ เคยสูนบ่ 100 ล้านเปอร์เซ็นต์ ถ้าเกิดมานี่สูนหลายกว่านี้นั่นอีก 99 เปอร์เซ็นต์ เนาะ ที่ซื่อๆ นี่ บ่ เอาลบซะ เนาะ บ่ค่อยมีนะ นั่นแหละ จั่งว่าทุกคนน่ะ เฮ็ดไปเถอะ ปัจจุบันจึงสำคัญนักนะ บ่ต้องไปหวังหยัง ทานก็บ่ไปหวังผลกับมัน แล้วก็อานิสงส์ของอานาปานสตินี่นะ คนที่ป่วยเป็นโรคก็ทุเลาเบาบางและหาย ถ้าบ่หายก็ตาย แต่ว่าตายแล้วต่างตายเด้ รู้จักบ่นี่ บางคนตายได้อรหันต์เลย บางคนตายอนาคามีก็มี คืออานิสงส์ของลมหายใจ เข้าใจบ่นี่ นั่นแหล้ว นั่นป่วย คนที่ป่วยฟังดีๆ เด้อ พวกดูแลคนป่วยก็ดี ยัดเยียดธรรมะให้โลด อย่าเอาแต่ใจเขาหลาย ยัดเยียดธรรมะให้ เปิดธรรมะให้ฟัง อธิบายธรรมะให้ฟัง ฟังไปฟังมามันเข้าใจเองดอก ตะกี้มันสิโอดโอยเองดอก ตะกี้กูคือบ่ฮู้จักแนวนี้ แล้วไห้ขึ้นดอก ปีติเกิดเอง นั่นแหละ ไปเฮ็ดมา เอ้า มันคือว่าอยู่ในฮูดังซื่อๆ อยู่ตั๊วบัดนี้ อยู่ไปอยู่มาประกอบ เพิ่นก็แสดงอยู่แล้ว นี่คือเฮาแสดงอยู่เดี๋ยวนี้แหละ ความเกิดเป็นทุกข์แบบนี้ หิวร้อนหนาวแบบนี้ ความเฒ่าความแก่ชราบังคับบ่ได้ ร่างกายบ่เป็นของตน โอ้ มันแม่นของเพิ่นเด้เนาะ นี่มันยอมรับแล้ว เห็นบ่นี่ เฮ็ดจั่งใดสิบ่เกิด เพิ่นว่าอยู่ในลมหายใจโลด เนี่ย เจ้าสิเกิดเป็นหยังก็ทุกข์ทั้งนั้น ทุกข์กับความเป็นบ่จีรังยั่งยืน ทุกข์กับความเป็นอนัตตา ทุกข์กับความพลัดพรากจากสิ่งที่รัก เขาบ่ตายจากเฮา เฮาก็ต้องตายจากเขา โอ้ มันแม่นเด้เนาะ เกิดเป็นหยังก็แม่นคือเพิ่น แต่กี้เลี้ยงหมาก็ฮักหมา คิดถึงหมา ซังหมา เลี้ยงแมวก็ฮักหมา เอ้ย ฮักแมว ซังแมว จั่งซี้แล้ว โอ้ ในความรักต้องมีความเกลียด นั่น ไปหั่นล่ะ โอ้ มันหยังก็บ่เที่ยงจักอย่างเนาะนี่ แล้วไปสุดท้ายแล้วเฮาก็ต้องตายจากสิ่งที่มี แม่นบ่ล่ะ และสิ่งที่มีก็ต้องตายจากเฮาเหมือนกัน นี่ มันก็อยู่ได้บัดนี้ มันคิดจนเบิดคิด แต่มันก็เซาคิด มันก็กลับมาลมหายใจ เสือกตายซ้ำไปอรหันต์เด้ ถ้าแบบนี้ เข้าใจบ่นี่ หนึ่ง ฟังธรรมก่อนตาย สอง ใคร่ครวญด้วยตนเอง ได้อรหันต์ แต่ว่าพวกเจ้าต้องหมั่นในฌานซะก่อนเด้อ ซ้ำเฮาบ่ทันได้ป่วย รู้จักบ่นี่ แต่ว่ามันป่วยมันต้องเกิดพุ้นล่ะ ถ้าเว้าเรื่องป่วย เห็นบ่ล่ะ มันเป็นโรค ความเกิดก็เป็นโรค ความเกิดก็เป็นภัย มาอยู่แล้ว นั่นแหละ สำหรับพวกเบิ่งพ่อเบิ่งแม่ป่วย หรือเบิ่งไผป่วยก็ซ่างเถาะ พยายามเอาธรรมะ เอาสิ่งที่ประเสริฐสูงสุดให้เขา เอาอริยะ เอาความบ่เบียดเบียนไผอีก อริยะแปลว่าผู้บ่เบียดเบียนเด้ อย่างน้อยๆ บาดนี้ สำหรับคนที่ตายในลมหายใจ อนาคามีเด้ แปลว่าผู้ไม่หันกลับมาโลกนี้อีกเด้ คือบ่เกิด อันอื่นๆ อย่าไปฟังเด้ เพิ่นว่าบ่ให้เชื่อโดยตำรา กะซ่าง ของจริงกูก็เห็นแล้ว เข้าใจบ่ล่ะ นั่นแหละ มันก็ต้องเชื่อตำราล่ะซะก่อน เชื่อเป็นแนวทาง บ่แม่นเชื่อโดยบ่เฮ็ดเด้ล่ะ ฟังดีๆ เด้อ ความเชื่อเป็นเพียงแค่ความรู้จำ ถ้าไม่นำมาปฏิบัตินี่ จะไม่ได้ความจริง จักบ่ล่ะ จั่งซั้นแหละ คือเฮาอ่านพระไตรปิฎกทีแรกนะ เฮาก็เถียงไปนำเด้ แต่ว่าบ่ขัดง้าง บ่ขัดแย้ง เข้าใจบ่ กูต้องเฮ็ดให้ได้ ถ้ากูบ่ได้ กูบ่เชื่อเด้ จักบ่ล่ะ จั่งซี้เด้ มันเป็นจั่งซี้ ทดสอบทดลองคือหั่นแหละ แต่เจ้าของบ่ฮู้ด้วยตนเอง บ่ผ่านเด้ บ่ยอม บ่ยอมอย่างเดียว บ่ยอม บ่ยอมเจ้าของ เพิ่นว่าฌานนั่นฌานนี่เฮ็ด กสิณบ่ เฮ็ด เฮ็ดเบิด 10 อย่างพุ้นล่ะ อสุภะ 10 เฮ็ดเบิด เลยฮอด 10 พุ้น อสุภะอันนั้น มุ่นมีตีแหลกเลยบัดนี้ เส้นผมมีโดยประมาณ 900,000 เส้นไปเลยเด้บัดนี้ เนื้อนี่มีจักก้อน แท็กซี่ มึงเรียนหมอ โอ้ย หมาดอกอันนั้น เอ็นมีเท่าใด เอ็นใหญ่มีเท่าใด เอ็นน้อยมีเท่าใด เนาะ กระดูกมีจักท่อน จั่งซั้นแล้ว เนื้อมีเท่าใด เอา เส้นเลือดมีจักเส้น เนาะ บ่รู้เรื่อง เห็นบ่ล่ะ กูถามฮอดหมอใหญ่ผู้อำนวยการโรงพยาบาล ตอบก็ยังว่าได้เนาะ จั่งซั้นแล้ว จั่งซั้นแหละ กูก็บ่ได้คือกันนั่นแหละ กูถามซื่อๆ ถ้าเขาตอบได้ กูก็สิจื่อของเขามาเว้า บ่แม่นเด้อ ได้เบิด ใยในกระดูกมีเท่าใด เขายังบ่รู้ หูนี่มันมีตัวรับเสียงเป็นขนๆ และละเอียดมาก เป็นขนๆ ได้ทั้งในหูเฮานี่ เป็นโซนิก รับคลื่นเสียงอะนะ ใจว่าล่ะ โอ้โห ฝรั่งก็เป็นกูบาดนะ เอา สมาทาน